เคยตายเลย กาแก้วเคยอะไรต้ม ต้ม กูหลบมาถึงเห็นพ่อดุคนแม่นั่งตรอกกันอยู่ อู้ ตรวจวุด ไข่ต้มในครัว กะกูโกกว่าว่า กินดีกันจังนะ น้ำต้มลูกพายเนาะ ไอ้น้ำต้มลูกพาย เคยเห็นบ่เมียกู ที่ตายเพราะกูทำงานเอาเอง ว่าเพื่อนก็กว่าว่า กินดีกันจังนะ น้ำต้มลูกพายเนาะ กันแล้วแม่พ่อรู้ว่ากูทำงานตาย ว่าแกรากเม็ดพุงเลย แม่รู้ รากได้เคลื่อนออก เลยกินลูกพาย ทีนี้ พ่อเลยด่ากูเดียน พ่อรู้ พ่อรู้ว่าเพื่อ พ่อว่าเหยียดแม่มันตั้มพลื้อตีตาย ถ้ากูเหยียดโยมอนตาย พ่อเมียนเอากันแล้วกูใหญ่โต แต่ลงกูพ่อน้อย ก็เลยแม่เลี้ยงเรากันแล้ว ก็เดี๋ยวกูตามมันเอาแม่เลี้ยงอ่ะด้วย ไอ้ไม่กู ไอ้นั่นก็ ทีนี้กันเนี่ยพ่อเหยียดแม่มันตั้มพลื้อตีตาย กูเหยียดโยมอนตาย นึกว่าเพื่อ กูเห็นมันเย็นๆ แล้วพอกูยาวตายเลย ไอ้เปรต เปรตวะ นึกว่าเย็นๆ บ่ได้เคยบูชาร้อน ร้อนไอ้ตรงก็ อู้ เคยร้อนนี่ตาย โอ้ ไอ้บาทหลวงนี่ตำมาแล้ว โอ้ย แม่ง เราก็กูจนเปรต มันร้อนเนี่ยก็เลยตรง โลเปรต ขี้ต่างคูณไหม แม่มันขี้อย่างปลอกตื้อ ไม่รู้กูวันขี้ต่างคูณเลย ไม่แขวกก้าย มันขี้เคยนี่ ได้เลยนั่งจนเปรตจ้ะ ร้อนกันเลยไอ้กูใหญ่เลยจ้ะ ไม่ติดแอร์เลยนะ ไอ้แม่มึง แม่งเปรต เปรต โบแต่เพื่อนอาชีพไปตรงนี้ใจไกลโลกไรเอาปีนี่เขา ใจเงี้ยไรอยู่อะกรุบปีน ตึงในดวงใจทราบข่าวไรอ่ะ ตอนนี้ผมทราบข่าวอดีตพ่ออดีตแม่ ท่านแต่งตั้งให้สิงห์เทพ รับตำแหน่งขุนศึกไปอย่างเรียบร้อยแล้ว หม่อมพ่อหม่อมแม่แต่งตั้งให้สิงห์เทพ รับตำแหน่งขุนศึกใช่ เสด็จพ่อทำอย่างนี้มิถูกต้องไอ้ตรงครับ หม่อมพ่อทำมันไม่ถูกครับ เห็นไหม ปฏิวัติ ปฏิวัติจริงเดียว ปฏิวัติไหนไอ้ตรง วัดปังลา วัดกรุยนู่น ทีนี้อะ ในเมื่อเสด็จพ่อที่ไม่ทำอย่างนี้ไม่ถูกต้อง วันนี้ผมจะเดินทางไปยังนครปทุมทอง ไปประมาณนครปทุมทอง ใช่ ไปได้ ไปฟ้องเสด็จตาเสด็จยาย ไปฟ้องท่านรัตมา พระแม่นางดารารัตมี ใช่ ไปต่อได้ วันนี้แล้วก็เดี๋ยวเดียว อีไปด้วยที่อยากแค่เครื่องบินนั่น ทำไมอะทอง ผมเมาขี้ลมกับว่า เมาขี้ลม กินก็ไปได้ต้องที่เมา ไม่ใช่ มันเมา มันเมาเหล้า เดี๋ยวเมาเพื่อเมาขี้ลม คือมันเมา มันเวียนหัว เมา มันเมารถเมาเรือนี่ ไอ้เปรต เมา มันเมารถเมาเรือ เดี๋ยวนี้มึงยังเมารถอยู่เลยตรง ฮะ ไปจ้าว่ามึงไปกรุงเทพแล้ว ไปแล้วกรุงเทพ ไปเลย ไปไอ้กำนัน อ๋อ กำนันใช้ไปธุระ ไม่ แล้วไปไอ้กำนันเพื่อ คือหลายปีเลย เราไม่เราบ่เริ่มวัยรุ่นเนาะ ทีนี้ ถึงปีนั้นกำนันมาเราก็ได้รับรางวัล รับรางวัล กำนันก็ได้รางวัลแหนบทองแล้ว แหนบทอง ถึงก็สั่งให้กำนันขึ้นรถลงกรุงเทพ กำนันขึ้นรถลงกรุงเทพ ถึงจะเมนรถทัวร์มาไปรถควายกัน ไปรถควาย ถึงบ่เราบ่โลบ้านว่าดีใจของแจ๋วกำนันเคยได้ไปที่กรุงเทพ ไปส่งกำนันที่สถานีรถควาย ไปส่งกำนันที่สถานีรถควาย ว่าอุ้งก้าอุ้งไรปล่อยเพื่อตำนุ่มไปกว่ากำนันกันเนาะกี่ได้ ไปส่งกำนัน พอไปถึงสถานีรถควายเรียบร้อย เราก็เจอตู้รถควายให้กำนัน พอเจอตู้รถควายกำนันเรียบร้อยเสร็จสับแล้ว ถึงกำนันแกว่าแกเข้าห้องน้ำสักเดียวก่อน เข้าห้องน้ำที่สถานี ทีนี้ ถึงพอแกเข้าห้องน้ำก็แกควักตู้รถควายกับกู ควักตู้รถควายกับมึง กูรับตู้รถควายจากกำนันเสร็จ กำนันแกเข้าห้องน้ำ แต่พอกำนันเข้าห้องน้ำรถควายมันเปรตเลย เฮ้ย มันปลาไม่ออกมึงแล้ว เหยียดแม่จะเกรงกำนันเราเถอะ ไม่ใช่ก็เกรง โถก็ถึงเวลาเกรงก็รู้ว่าเกรง ไป รู้ว่าเกรง อู้ ปูนก็ปลามีไปปักเดียว ไอ้เรากำนันก็อยู่ห้องน้ำเลยหนู เลยตับลูกกูไม่ ตับลูกกูยุ่งกับเหยียดแม่ไม่อยู่ ยุ่งรถควาย จำยืดมันกูตอดเกือกกันรอเดียน ตอดเกือก จ่างดาวโคเนียน ปืดปืดก็รถควาย ไหนข้องรถควายก็ไม่ปลิกนะ เหยียดแม่มันตอดเกือกกันรอ อันรถควายก็ปลิกเดี๋ยวเที่ยงไงกันจริง กันแล้วกูโดยตำรวจไว้กับตำมีไป ไอ้กำนันก็ไม่ออกหาย มันกูโดยตำรวจบึ้งก็ขึ้นรถควายไปเต้นกำนัน อ๋อ ขึ้นรถควายไปเต้นกำนัน ไปเลย ไม่ใช่รู้ว่าไปเลยนะกูก็นี่ อ๋อ เหลือเชื่อลำเออ ตังหมดไปกรุงเทพฯ ใครไม่รู้แห่งไหนแปลมเดียวกู เปรตโน้มเปรตกันเลย ว่ากรุงเทพฯเปรตใหญ่ มึงเลยเปรต ทีนี้ไปถึงเมื่อไรตำรวจกินไหนนอนไหนก็ใจรวยไปตรงไหน ตำรวจเดินรอบบ้านเลยกู เดินรอบบ้าน เดินจากกรุงเทพฯรอบบ้าน มันกี่วันถึงไอ้น้อง ฮะ เดินจากกรุงเทพฯกี่วันถึง ลาไอ้บาทหลวงนี่เหยียดแม่งก็ลาแล้วเลยยิ้มมุ้ยปานนี้ออกแล้วนี่ งอกใหญ่เติง ครับ ฮะ กูเก๊กจ้าครับ ร้อยจริงไอ้ปีนี้แหละ ออกไม่เหลือ เปรตทุกอย่าง เมารถไปกรุงเทพฯ เห็นเว้นเปลี่ยนเราเอาตูดปาผู้หญิงเที่ยวงานได้สักทีกันใหญ่ดอง งานกีฬาจังหวัดพัทลุงมันโด่งดังทำไมอัน งานกีฬา ก็แล้วกูปาผู้หญิงเกะชิงช้า ปาผู้หญิงเกะชิงช้า มึงเชื่อไหมล่ะพวกเกะกันแค่รุงนกอีแลเนาะ หน้าได้แรงกันมัน แรงตายโหงเนี่ย รอยกูเวียนหัว เมาชิงช้าเย็นมันรากตั้งงานเลย เวียนหัวเมา รากหนังรากโกไม่ใช่ได้เลย ก็โมยิ่งหลูบแต่หลังกูก็ดีตาย ตายโหงไปหนังมอย โมยิ่งหลูบหลังอยู่ เวรกูตายโหง ก็แล้ว กันเมาเปรตอะไรเดี๋ยวไม่ลง เดี๋ยวลงได้ตายโหง ใจเบรกยัง ไม่เบรกยังเปลือ แล้วมันนั้นอีตายโหงอีลงเปลือ มันนั้นในต้องกะบอกก็แล้ว เราอีลงแล้ว เวียนหัวแล้ว เหนื่อยแล้ว บอกก็แล้ว แล้วแลกเดี๋ยวมันแลกกันเราเรื่อง ไอ้ชิงช้ามันแลกโตก็เดี๋ยวโบโบตำมันโกน มันโกนเลย แต่ว่าโบนู้นก็ไปนอนหมดแล้วเลยว่าเลิก โบน้อยมูทำชิงช้า ไปนอนไรก้นมันตอกไม่ใช่ยังก้น โบนู้นไปนอนชาด ปล่อยเราหันเปรตกันอยู่แบบนั้น อันกูอันคุณอันลุงอันกูรวยตำพลือ ไอ้ตำพลือได้ลงตีเซ่ควายดับชิงช้าหยุด ตีเซ่หัวรุงว่าถ้ากว่าไม่ป้ามัวรุงมันกี่ปีก็จะได้ลงกู กว่าป้ามัว ควายดับชิงช้าหยุด ไอ้ได้ลงตายดับกลางไอ้จันเบิ่นเพื่อนอนุญาตไหม ดับกลางติดไอ้จันเบิ่นเพื่อน กูก็เลยว่ามันลิบลิบ ไอ้ตำพลือได้ลงกูย่านเลย ย่านอู้ย่านครอนย่านชิงช้าลง พวกกูเที่ยวย่านชิงช้าโรตาใหญ่ไหนไม่เห็นก็ลามาถึงกูเลย ดูมาเลยโต คนปลายลงวิทย์เกขึ้นชิงช้าแล้ว มันเอาเกขึ้นชิงช้า กูโบกูวางมือไปจักรีดแกดแม่เหมือนนั้นเล่นตึงดินโปก วางมือจักรีแทงเล่นตึงดินโปก กะลอบ แล้วโบยิงอ่ะ ติดบนชิงช้า อ๋อ ลืมกู ไม่มอกจะลืมอ่ะ กูลืมไว้นู่นโยบนชิงช้ากัน กูต้องคนโบยิงนอนเด็กเก อ๋อ เลิกตายต้อง ไม่มอกลืมโบยิงแล้วอัน มึงช่วยเตือนมั้ง ตาย กระดกได้เตือนวันนี้ แหมลืมเปรตมันชิงช้านู้น ได้เปรตลืมอยู่นู้น กูเจ๋วกูแรงจริงวะ ร้อยกันร้อยเปรตนี่ ออกมาเรื่อยพวกเขา ปอก็กะเหมือนกัน โปก็เราไม่โปหนังลาวเราเพี้ยน ยาก็ตำกับข้าวในครัว โปหนังลาวเราเรนนอก กูหนังเลย ปอยตองว่าลูกละโม ทำไมแต่เด็กทำนี่ว่าป่าลึกดึกดำบรรพ์ ว่าหมูเตือนมันมาก มันจิกย่องติ่งติ่งเป็นทริป หมูเตือนจิกย่องเป็นทริป ลามึงออกเรานี่ แกว่านี่วันนั้นโปหนังเราเตะตรอน วันนี้หมูเตือนมันย่องกันมา เหยียดแม่โปควันกับเบตอก แต่เราเตะตรอนตายเร่ มึงบอกมึงว่าตายเร่ ตึงอย่าแกเครียดกวัง อย่าดูโกในครัว อย่าดูว่าออก แกว่าออก โปดูว่า มันออกจริงอะ ตายตรงนี้เร่ ดำไปตายในดบตรงนู้นร่องตัวเรา กำออกอยู่เตะแหละ ที่จริงอย่าดูลักเลยหนูว่าแกออกกัน แกว่ามันตายนี่เร่ เดี๋ยวไปตายในดมร่อง กำออกอยู่เตะแหละ คุณจะลอดมาเลือกโปเรา จะได้ตายไง แหมลูกไอ้ออกลืมเมีย เดินทางมายังนครปฐมทอง ไปฟ้องเสด็จตาดินตาประเด็นเชิญครับ ขึ้นรถตรวจแรงงานตรงหน้าประมาคาด 800 บาทเดินใจ ไอ้กาตัว รถปนังเย็นลังนังไอ้จั่ว หลับลืมตัวตึงนักกระดา มาไอ้ท่าน ก๋วยเตี๋ยวส้มตำไม่ละเมออย่างลูกม่วง กินได้หวงสบาย ในทุกท่าน จ่ายค่าข้าวค่าปลาสารพัน รอหมดเงินกันพันกว่า แล้วขึ้นวันตาตันเจ้าวัน ขึ้นวันตาตันเจ้าวัน แป๋ง เออ นั่งก่อน นั่งก่อน ครับผม เห็นพระพักตร์ท่าน ท่านเอาข้าวมาเคารพ หลานมาพบครั้งนี้ดีหลากหลาย มือสองพระวันตาท่านตายาย รักษาไว้ประจำ ในฐานะวัฒนธรรมไทย อ้อ เห็นดัดตาของยาย น้ออยากได้ของ โอ้ น่ารักของยาย นี่คิดถึงเธอจริงๆ นะ ครับยาย เห็นหน้าตาของยายอยากได้กอด มือสวมสอดแนบข้าง หน้าหลานหน้าเมียไง หลานน่ารักนักหน้ามายาย งอไงตาได้สวมสอด หน้าหลานหน้ากอดอีกคน โอ้ หลานรักของตา อุ๊ย สุดที่รักของยาย ยายคิดถึงเธอจริงๆ อะนะ เช่นกันครับเด็กยาย โอ้ สุดที่รักของตา โอ้ สุดที่รักของยาย ยายคิดถึงเธอจริงๆ นะ ตาก็คิดถึงเธอ เอ๊ะ ใช่อะเธอ สวยที่รักเปื่อนมันเนี่ยเวีย ใจกันเลยคนเฒ่าๆ ตำพันนี้อะ ตำพันปรือ เรากอดหลาน แม่เอ้ย กอดหลานเนอะ กอดหลาน ปรือที่มือเย่งกันในป้าตุ้งเพื่อนวะ เลยเริ่มชาวเมืองลวงกันแล้ว เอาแล้ว อันนี้เปรตนี่ นุกไตเอิ้ง มันเดี๋ยวปรำไม่เหลือง กอดหลาน กอดหลาน มือเย่งในป้าหนงเพื่อนก็ ไอ้ตองมั่งไม่ได้ เจอมาหลายบาทเดินทั่วนี่ ไม่ได้ควายกับรู้จำนำต้นปาล์มจะได้เต้ยที เจ้าเมืองไว้เมียงำติดเด้กันเลย เฮ้ มึงแหน่งตายต้อง ทำใจเกยเลยได้เจือเปรตในบาร์นี่ กอดมั่งไม่ได้ ทำเก๊กไม่อุ้ย ทำเลย ถ้าบอกคนมาก็ปรำเด็กกับเมียตันร้อยอยู่เลยแค่นี้ พอคนมาเปื่อนมานั่งโม่ตัวเดินกอดเมีย เจียกเมีย แยกลุงกันกลางคืนนั่งโม่แล้วนอกเรานอนนั่น อันนั้นก็เหมือนไอ้ตองไงแหละ ไอ้ตองกินแต่พอนั่งโม่พระนอก เมียนอนแล้วแยกเลยจ้องๆ แม่ม แม่ม นอนแล้ว เหยียกใจหนักหน้าไอ้ตอง อุ่นไว้เลย อุ่นไว้เลย ถ้ามีลาบจะเลย อ๋อ แม่นอนแล้ว แนวเล็กกว่าไอ้เดียวที่ เนี่ยว่าจ้าอยู่กลางเติน อ๋อ อยู่นี่กันแล้ว ร้อยอีตาย คืนนั้นเมาเดียนวีแหละ เมียไอ้ตองก็กระจาดร้อย ไอ้ตองก้าไปได้ ไอ้ตองก้าไปถึงไอ้ กูแก้ไปเอายาดรอบ ไอ้ตองก้าวปรุงปลังเปิดตู้ กูก็นั่งตรงตู้พอดี ปล่อยตองก้าวก๊อกกักก๊อกกัก โปะโกงโกง เมียก็หลอกแล้ว อ้าว บึ้ม มันคิดว่ากูเหงามันเลย อ้อ หยาดไม่มาจ่อเดียวแหลมโตก แหม่งก็ นี่เด็กยายครับ มีเรื่องอะไรที่เจตนา ที่จะเดินทางมาถึงที่นี่ คืออย่างนี้ครับ ที่หลานเดินทางมาที่นี่มาด้วยความน้อยเนื้อต่ำใจอะ เธอมีปัญหาอะไรลูกเจตนา คือเด็กพ่อที่ไม่รักผมอะ ไอ้กษัตริย์เพชรรัตน์และแม่นางปัทมาไม่รักเธอ ครับผม โถ เด็กพ่อเด็กแม่ไม่รัก ทำไมเธอต้องมาทำงานอาชีพนี้นะลูก อาชีพอะไรอะ นี่ทำไมที่เธอต้องมาขายจระเข้ด้วยล่ะ มันแล้วเดี๋ยว เจ้าเมืองกินไอ้แกะเรากินออกมาขายขี้แล้ว อันนี้ไม่ใช่แกะครับ วิทยแล้ว พูดได้เรื่องได้กับคน กับคน คนละนี่ครับ คนพ่อคนแม่คนครับ ชื่ออะไรหรอก ยอดทองครับ ยอดทองครับ ยอดทองนามสกุลชำนาญแตงครับ ปะ ชำนาญแตง ถ้าเปิ้นไม่ชำนาญแตงจะฟังมันเรื่อง กรีดรูนเลย อ๋อ จะกรีดไปไหนเดี๋ยว ไปไหนเดี๋ยว เปรต เปรตเพื่อ เด็กลำพี เด็กปี้ เพื่อแต่ว่าเด็กปี้ ก็นั่งกินเหล้าเลยวันนั้น วัยรุ่นนั่งกินเหล้าอยู่เต็ม กูไปถึงก็ช่วยจกเหล้าหมึกเลยอัน จกเหล้าหมึกเลย ไอ้หนูเอา อันนั้นใครชวนเนี่ย ใช่ลุงทองเนี่ยมาถึงหมึกแล้ว ใครเชิญนะวะ ตามกู กูจูกรีดกว่านี้เลยเชิญ จูกรีดกู ไอ้บ้านู้นตบตีลำ ช่วยกรีดกูนำเสียบอีมา แล้วกรีดมึงเสียบอีมา มาป่าเล่นเย็น แม่มลักกันเสียวันตัวใดลบ โรปุงว่าปรือมานู้นตกกรีดกู ป่าเริ่มเม็ดกรีดกูตัวกู ยังเปลี่ยนก็ไอ้เปรตนี่ แล้วในข้างหลังชื่ออะไร ผมชื่อลำครับ โอ้ ลำเฉยๆ เลย ไม่ครับ ตกลงราคากันก่อนเลย ใช่ต้องตกลงเนาะ ลาบแล้วแล้วกู กันบ่ลำแล้วมีเอาแพงกัน แม่งว่าต่อกันติ้นดิด นายกไปต่อให้ตัวใด ต่อไอ้นั่นเด้อ ตัวยิ่งดาวกูนะ หน้าตาดีๆ เย็ดแม่มันน่ามาต่ออีต่อแต่ ไหนก็ พอกูแรงต่อมันว่ามันแพงลุงเอ้ย กูตามมากินมันเลย เอาของรู้ ให้เลยเคยมาเลย แต่จะได้ไปอ้างเรื่องมันแพง นี่เด็ดพ่อที่ไม่ท่านไม่รักผม ก็ตบตีด่าว่าผม ก็ทำมาดังผมนี่เป็นลูกเลี้ยงอะ อันนั้นก็กูเจงจักกระดูกกับ กว่าโลกชั่วโลกเลว เลวแต่พอแกกับ กว่าพอแกขี้กำเมียต่อหน้าคนกับ อันนั้นแหละ แต่มันแรงแตกเราเลย ว่าเลวเลยแต่พอแก พอแกขี้กำเมียต่อหน้าคน มันแรงแตกเราเลย รำเลยละมือรำแล้ว ชาวเมืองก็รำ ราชินีนี่ไม่ใช่ชาวเมือง เอาไว้เถอะ ราชินีอยู่ กูมึนเบื่อแล้วกัน ไอ้ยะ ใช่ ไม่ใช่โรบเองกันไหมคุณ ปะ ไอ้นี่เราก็ไอ้โรบนั่งอยู่ อยู่หรือนั่งบอล นั่งบอล เชิดปง เจอจะไม่ตันกันนะของเขา เจอลุย เจอลุยแมทของ เชิดปง สรัญยู ขุดบอล นั่นแหละ นั่งรุ่นไม่ก็เปลี่ยนเจอไวเพเนี่ย เพราะนั่งครูเจียนคนเดียวนะ เหยียดแม่นแต่เปลี่ยนเจอเด็กรุ่นแม่น ใช่ ครูเจียนก็เปลี่ยนกรักๆ ขึ้น นั่งวอนโด นั่งวอนโด หรือมันก็นึก นพวอน เอาแล้ว นั่งเจียนเปลี่ยนแล้วนั่งวอน รุงวิเชียร กำช่วย ไม่ใช่กำช่วย อยู่นั่งช่วย ใช่กำช่วย ไม่บายไอ้เปรตนี่ ทีนี้หม่อมฉันคิดว่าท่านกษัตริย์เพชรคงจะรู้แล้ว ก็รู้ไง ว่าเจ้าชายเจษฎาไม่ได้เป็นราชบุตรของเขา ก็คงจะรู้แล้ว เพราะเรื่องนี้ทุกคนมันต้องรับผิดชอบ ไม่รู้ เราไม่ยุ่ง ไม่เกี่ยวอะไรทั้งสิ้น ฉันไปก่อนแล้ว ไอ้ต้องจะเล่นแกเมืองบัดที่พอจะแล้ว ต้องได้หน้าไปรำหนูอะ รำหน่อยนะ นู่นนู่นนู่น ติดหน้าเต้นนู่น กูบ้าๆ เลิกไปรำกันว่าตัวเดียว ไปรำเป็นรักเพลง นอนนี่นอนเต็กเด้ เต็กเด้ กูติดเด็กไปรำวง แล้วบุกขึ้นรำ เหยียดแม่ตาเมียไม่เอากอบตังพระรุ่น อย่ากูลง โอ้ ขึ้นรำ ที่ท่านขุนพล ว่าไงพะเยาค่ะ ตอนนี้ลูกของท่านกลับมาหาท่านแล้ว ลูกใครไม่ทราบ กระหม่อมไม่เคยมีลูก ท่านแลลืมเสียแล้วเหรอ อีตอนที่พระแม่นางปัทมาธิดาสาวเรา ก็จะเดินทางไปอภิเษกสมรสเจ้าชาย ท่านกษัตริย์เพชรรัตน์นั้น ก็ได้ท้องไปกับท่าน 3 เดือนเลยไม่ใช่เหรอ โอ้ ใช่พะเยาค่ะ ตอนนั้นพระแม่นางปัทมาท้องกับกระหม่อม 3 เดือนแล้ว แล้วเด็กในท้องคนนั้นล่ะ เด็กในท้องคนนั้นก็คือเจ้าชายเจษฎาคนนี้เหรอ เฮ้อ นี่คือลูกของเกล้ากระหม่อมเหรอนี่ ถูกต้อง โตเป็นหนุ่มแล้วลูกพ่อ นี่ท่านขุน พะเยาค่ะ ตอนนี้ท่านขุนพูดกับลูกชายท่านไปก่อนนะ ฉันจะไปพักแล้ว เชิญเถอะพะเยาค่ะ นี่เจษฎา ครับผม เธอเดินทางมาถึงที่นี่แล้ว อย่ากลับไปเลยนะ อยู่ที่นี่กับยายนะ ครับ หลานยังไม่กลับอีก อยู่ที่นี่กับยาย แต่ตอนนี้หลานคุยท่านขุนไปก่อนนะ ยายไปพักกันละ เชิญเถอะพะเยาค่ะ จ้า หลานไปแล้ว ยายไปแล้วนะ ไปแล้วนะ จอดหนู เปรียบ เอาเปรียบปือหลายตรง จูมาตึงแล้ว ถ้าจูไม่รอด วันนี้มีตายโหงเพื่อ แล้วก้อยนี่ต้องแต่หมู่ก็ไปดูโกนโดดนั่น ไม่ดูโกนโดดเพื่อ หน้ากุ้งกิ้งกุ้งกิ้งเลย อยู่ไอ้บอลนิ่ง ไม่ดูบอลนิ่งเลย เป็ดว่าแกอะไรเปรต เริ่มตัวเล่งเปรตเปรต Morning เป็นว่าแกรู้ภาษาอังกฤษเนาะ กูรู้เป็นภาษาอังกฤษ ภาษาญี่ปุ่นกะกูรู้ แม่งเอ้ยกูแหลงได้เป็น ญี่ปุ่นกะแหลงแหลงเป็น ไหนแหลงญี่ปุ่นแลที ญี่ปุ่น เป็นไหม อ๋อ สด อ๋อ กูจะไปไหนกูมาฮอด กูไม่ต้องห่วง นี่เจษฎา โธ่ เจษฎา ลูกพ่อ พ่อคิดถึงเธอจริงๆ ลูกรักของพ่อ นี่ท่านขุนออกไป เจลูกพ่อไหนอะ ใครเป็นพ่อเป็นลูกกับท่าน นี่เจษฎา เจษฎา ลูกว่าพ่อไหนอะ ใครเป็นลูกเป็นพ่อกับแกอะ ใครเป็นพ่อเป็นลูกแกล่ะ ไอ้หัวล้าน ไอ้หัวล้าน เย็ดแม่ โอ้ย แก่แล้วไม่ยอมฮอกผม ไอ้เปรต เย็ดแม่ ไอ้ฮอกลืมเมียบนชิงช้า แหมมึง เปรตฮอกลืมโม่ยิง ฮอกหลายเรื่องนะ กูยุ่งมั่งกัน ทุกเรื่องนะไอ้เปรตนี่ ใช่เรื่องไรอยู่แต่เขาตั้งเป อันวันนี้ไปรอกับแม่ค้าขายดม ไปเพื่อรอแม่ค้าขายดม แม่ค้าขายดมกับเปรต เปรตเพื่อ บอกว่าไหนเอาดมถุงนี่แม่ค้า เอารสไรอะลุง ว่าเย็ดแม่กูซื้อรสปักมาร้านดมมือ อ๋อ ไปเรื่องแล้ว แล้วยังเบียร์ 10 บาท เดี๋ยวกูซื้อรสไรอะ ไม่ไม่ไปไหนตรงนี้ ยายก้าไปตรงไหน ไม่เหลือกาบ้าน แต่เธอนี่คือลูกพ่อ พ่อไหนอะ ฮะ ท่านลืม ท่านเป็นใคร ผมนี่เป็นใคร ผมคือเจ้าชายเจษฎา รัชทายาทของท่านกษัตริย์เพชรรัตน์ พระแม่นางปัทมา ไม่ได้เป็นลูกของแกเลย หัวโล้น ไอ้หัวโล้นละ กูตอบ ไงแล้ว ไอ้เล่งตามคนแล้วไม่เลือก ไอ้เปรตนี่ แต่เธอนี่คือลูกของพ่อ เหตุผล แต่เหตุผลไม่เพียงพอ ตาย คืออย่างนี้เจษฎา พ่อจะเล่าให้เธอฟัง มันหมายความว่าไงอะ คือความเป็นจริงแล้วตอนที่เสด็จแม่ของเธอเดินทางไปอภิเษกสมรสกับท่านกษัตริย์เพชรรัตน์นั้น เสด็จแม่ของเธอได้ท้องไป 3 เดือนแล้ว เสด็จแม่ท้อง ใช่ ท้องกับใครอะ ก็ท้องกับฉันนี่แหละ และเด็กในท้องคนนั้น เด็กในท้องคนนั้นก็คือเธอนั่นแหละ ฮะ นี่หมายความผมนี่เป็นลูกของพ่อ ใช่ เธอมันลูกของพ่อ ท้อง ที่แท้ก็เป็นแบบนี้ ท้อง มันคุณนึกได้แล้ว มันไม่ไกลพลาดเลยเหรอ เลือดไป นึกแล้วใจไม่แรง พ่อนึกคนเดียวนะ อ๋อ ไอ้ใจเดี๋ยวไม่นึกเลยนุ่ม นึกไม่ทัน เลยดิน ไอ้เรื่องดีนนี่วอนวดกับแม่มึงบ่ได้ ถ้าเกินที่ไอ้เหยียกดีนดีนดีนอยู่ ดีนมั่งล่วงมั่ง ย่อยใจ ไอ้เด็กก็บวชกรักๆแล้วไม่อยากล่วง หนู เมื่อปีหนูอยากล่วงก็เลยเนาะ ไอ้บวชยื่นบาตรพระ อามานิดลอดบ้านอยู่ ก็ยังกล้าท่าอย่างนั้น นี่หมายความองค์ชายลูกท่านขุน ใช่ มันไม่เวอร์ ใจเด็กท่านกษัตริย์เพชรรัตน์ที่ทำวันนั้น เอาเลือดไป นี่พ่อครับ ขอบคุณพ่อมากที่บอกความจริงกับผม เพราะวันนี้ผมจะกราบลาคุณพ่อ เพื่อไปฆ่ากษัตริย์เพชรรัตน์ พ่อครับ เดี๋ยวก่อนสิ เจษฎา ทำไมอะ ผมต้องการไปฆ่ามันเนี่ย มันลบรอยแค้นที่มันสร้างให้กับผมนี่ เจษฎา ใจเย็นๆ สิลูก ตอนนี้เธอยังไม่พร้อม มันไม่พร้อมยังไง ผมอยากจะฆ่ามันนี่ อะไรก็ฆ่ามัน ฆ่ามัน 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 โอ้ย ปฏิวัติ ลาว ไรปฏิวัติจริงเดียว เฮ้ย คืออะไร ปฏิวัติหน่อยไรตรง เอาเลย ดูเวียนเทียนตกก็ยัง ไปวัดเนี่ยไม่ใช่ปฏิวัติ ไอ้เรื่องแก้แค้นเราแก้แค้นมันแน่ แต่ตอนนี้เธอนี่ฝึกซ้อมมาว่าอยู่ที่นี่ ชำนิชำนาญเมื่อไหร่แล้วเดินทางกลับไปยึดราชบัลลังก์ แต่ผมคอยไม่ไหว ไม่เกิน 15 วันได้ฆ่ามันอย่างแน่นอน ไม่เกิน 15 วัน ใช่ อันไปพักกันลูก ครับผม ได้ทราบข่าวจากบิดาว่าเรื่องจริง ที่เขาทิ้งชายวงศ์ ณ ตอนนั้นเล่าพงตรา ในต่างโรคบอกต่างโจรโพธนา จึงรู้ว่าลับลมมีคมใน เราจะกลับวชิรพระนิเวศ ไอ้พวกเปรตฆ่าให้ตาย ไว้ตัดใจ ยึดบัลลังก์จักปักไว้วังใน ยอดร่มดังใจเจษฎา นานังเจ้าอาเป็นนิยาย ยอดร่มดังใจเจษฎา ผู้ชมท่านผู้ฟังที่เคารพรักครับ ว่าผู้หญิงที่ท่านเห็นอยู่นี้ เธอคือลีลาวดี ลีลาวดีเธอเป็นลูกเต้าเหล่าใครมาจากไหน ตัวเองก็ไม่ทราบ รู้แต่เพียงว่าเธอนั้นได้เติบโตในวัดกับแม่ชีเตือนใจ ในวันนี้เธอกราบลาแม่ชีต้องการติดตามสืบหาพ่อแม่แท้ๆจริงของเธอในเมืองหลวง แต่ตอนนี้กำมันสัญญากับแม่ชีว่าจากวัดตอนเช้าตอนบ่ายจะกลับ แต่ตอนนี้มันหลงใหลความศรีวิไลในเมืองหลวง 7 วันแล้วเธอยังไม่กลับ แล้วเธอจะเจอกับใครที่ไหน จะกลับวัดหรือไม่ ก็ติดตามต่อไปดีครับท่านผู้ชม ในปาราดังเทวาเนรมิต ในปาราดังเทวาเนรมิต ทำให้จิตทุกข์ใจ นะพี่นะในวัยเฒ่า ล้วนแสงที่เรียบดีมีแวววาว น้องอยากจะเข้าไปดิน นะพี่นะแล้วรินเบียร์